พี่น้อง เกิดอีหยังขึ้นกับเกรียงไกร อิสานศิลป์บัดเนี่ย หมอลำเงินล้านเกรียงไกร อิสานศิลป์ ผู้ช่วยศาสตราจารย์ ดอกเตอร์ เกรียงไกร ปัญญาประเสริฐกุล ลาวมาโพสต์ไว้จังซี่ล่ะ ขออนุญาตไม่พิจารณาเข้าร่วมงาน เนื่องจากมีพฤติกรรมเอาเรื่องคนที่ทำงานเก่ามาเล่าที่ทำงานใหม่ ด้วยเหตุผลนี้ครับ ออกจากวงนั่นมาอยู่วงนี้ก็เว้าพื้นวงเก่า ขออนุญาตบ่ร่วมงานแบบสิ ขออนุญาตบ่ร่วมงาน เหตุผลนี่ล่ะ บ่มักคนเว้าพื้น มื้อนี้ออกจากวงไป เฮาไปอยู่วงอื่น บัดสิเว้าพื้นเฮา ก็เลยขออนุญาตไม่ร่วมงานที่มีพฤติกรรมเอาที่ทำงานเก่ามาเล่าที่ทำงานใหม่ พะนะว่านั่นน่ะ บัดทีนี้ลาวก็มาโพสต์ว่า ลาวก็มาโพสต์อีก คนที่ซื่อสัตย์เท่านั้นละที่สิเจริญรุ่งเรืองประมาณนี้ พี่น้องเอ๋ย บอสบอดตูมก็มาอันเว้าหยอกดิ ล่อให้เฮาเว้าเบิด ล่อให้เฮาเว้าจนแจ้งจนหลอน แล้วก็มาโพสต์แบบนี้ พะนะว่า ก็ไม่รู้ว่ามีใครไปพูดเรื่องเก่าให้ท่านบอสจีเทค บอสเกรียงไกรฟังหรือเปล่า พี่น้องเอ๋ย ก่อนหน้านี้ข้อยก็เห็นบอสผู้หนึ่งเด้ หัวหน้าผู้หนึ่งเด้ เพิ่นก็โพสต์ย้อง ตอนนั้นเนาะ ตอนนั้น บอสนุ บอสนุ พี่น้องเอ๋ย ตอนที่พิธีกรพงษ์ลำเพลินมีปัญหาเรื่องดราม่าจนว่าสิลาออกนั่นน่ะ พี่น้องเอ๋ย บัดนี้ลาวก็มาไลฟ์สดคู่กันเนาะ บอสนุกับพงษ์ลำเพลินก็มาไลฟ์สดคู่กัน บอสนุก็ย้องพงษ์ลำเพลินว่าเป็นคนที่มาอยู่กับนุ บ่เคยเอาวงเรื่องเก่า วงเก่ามาเล่าให้นุฟังเลย บ่เคยเว้าพื้นความนั้นความนี้เลย บ่เคยเว้าพื้นหมอลำใจเกินร้อย บอย ศิริชัย บ่เคยเว้าพื้นอีพ่อวีรพงษ์ วงศ์ศิลป์เลย ลาวมาจากสองคณะนี้ พงษ์ลำเพลินบ่เคยเว้าพื้นเลย นับถือลาวในเรื่องนี้ ว่าซั่นว่า หัวหน้าก็บ่อยากให้เว้า หัวหน้าเว้าพื้นหัวหน้าเก่าปานใดเนาะ เนาะ ธรรมชาติ ธรรมชาติเนาะ ธรรมชาติหัวหน้าก็สิบ่จัก อันนี้บอสจีเทคลาวก็บ่อยากให้เว้าพื้นคณะเก่าปานใดติ ลาวมาโพสต์จังซี่ก็บ่เข้าใจความหมายคือกันเด้อ ขออนุญาตไม่พิจารณาเข้าร่วมงาน เนื่องจากมีพฤติกรรมเอาเรื่องที่ทำงานเก่ามาเล่าที่ทำงานใหม่ ด้วยเหตุผลนี้ครับ เฮาก็บ่อยากให้เว้าพื้นกันปานใดล่ะพี่น้องเอ๋ย แม่นสิผิดใจน้อยใจจากที่ทำงานเก่า ที่ทำงานใหม่เพิ่นก็อาจสิเป็นเพี้ยนกับที่ทำงานเก่าก็ได้ เฮาก็ไปอยู่ทางอื่นทางอื่น เฮาก็สงบปากสงบคำไว้ก่อน แต่ธรรมดาล่ะเนาะ การเว้าพื้นเป็นธรรมชาติพี่น้องมนุษย์พี่น้องเอ๋ย อันนินทากาเลเหมือนเทแกบ เหมือนไม่เจ็บแสบ เหมือนเอาแหนบมาถอนขน คำพูดคำด่าของผู้คน ถือว่าเป็นคำสัปดนไม่ควรจำ ตามหัวมันเถอะ เขาสิด่า เขาสิเว้าพื้นหยังก็ได้ อันนินทากาเลเหมือนเทแกบ ไม่เจ็บแสบเหมือนเอามีดกรีดลงหิน แม้แต่องค์พระปฏิมาผู้ไร้ราคิน ยังไม่สิ้นคำติฉินคนนินทา ถืกนำกันหมด โดนนำกันหมด การนินทานี่พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ